బనారస్ కోర అండి ఇది కోర బనారస్ కోర ఇది టెసర్ మీద కట్ వర్క్ వస్తుందండి డిజైన్ బోర్డర్ అంతా టోటల్ ఓవరాల్ బోర్డర్ అంతా అలా ఉంటుంది ఇది పల్లు అన్నమాట పాస్ట్ డిజైన్ లాగా బోర్డర్ కంటిన్యూ అవుతుంది ఇది డబుల్ షేడ్ అండి బ్లూ అండ్ లైట్ బ్లూ కాంబినేషన్ వస్తుంది దీని ప్రైస్ వచ్చేసి 6000 ఆమేగా మీ బొటిక్ లో ఈ ప్రిన్స్ కట్ హై నెక్ కుట్టించాలంటే ఎంత రేరన్నా 800 రూపాయలు ఛార్జ్ చేస్తారు మనం అంతా కలిపి ఈ ప్యాటర్న్ చూద్దాం స్వాన్ స్వాన్ అండ్ బోర్డ్ ప్యాటర్న్ వచ్చింది ప్యూర్ హ్యాండ్ వర్క్ చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుంది దీని ప్రైస్ ఎంత అంటే డిజైనర్ ప్యాటర్న్ ఉంటుంది మీరు ఏ ఫ్యాన్సీ శారీ పైకైనా ఈజీగా ఇయ్యచ్చు టూ మంత్ మే వన్ శారీ బంతా హై ఇది అగర్ ప్రింట్ హోగా తో ఉస్కా రేట్ ఆప్కో పడేగా 3545 क्योंकि आपको प्रिंट जो होता है एक दिन में 100 सारी बनता है और ये सारी बनने के लिए 2 मंथ लगता है मगुवाला मनसु दोचुकुने नेशनल सिल्क एक्सपो वस्त्र प्रदर्शन अंदरनी आकट्टुकुंटोंदी यूसुफ गोडा श्रीनगर कानेलो उन्न श्री सत्य साई निगमागमंलो ई वस्त्र प्रदर्शन इटीवले मोदलैंदी भारतदेशंलोनी अन्नी प्रमुख चेनेत वस्त्रालु इक्कड प्रदर्शिंपबडुतुन्नायि अब्बुरपरिचे डिजाइन्स कळ्ळनी कट्टिपडेसे रकरकाल रंगुल चीरलु कनुविंदु चेस्तुन्नायि వివాహ వస్త్రాల కలెక్షన్ అలాగే సమ్మర్ ప్రత్యేక కలెక్షన్లను ఈ ఎక్స్పోలో ప్రదర్శిస్తున్నారు ఈ ప్రదర్శన ఇంకా కొద్ది రోజులు మాత్రమే ఉంటుందని నిర్వాహకులు చెబుతున్నారు అయితే ముందుగా రాజస్థాన్ మహారాష్ట్ర ఒడిశాలకు చెందిన చేనేత చీరలు చూద్దాం రండి గుజరాత్ కి హై యే ప్యూర్ హ్యాండ్ క్యా హోతా యే इसे बोलता है प्योर पाटन पटोला है ये जो होता है ना पूरा ये आपको हाथ से बनता है ये कोई आपको प्रिंट नहीं है टोटली ओवन होता है ये आपको एक दिन में बनता है इतना सा काम बनता है एक सरी आपको वीविंग करने के लिए मिनिमम आपको लगता है 10 मंथ फोर वीवर मिल के बनाता है वन साड़ीज बनाता है पल्लू में जो आएगा ना ये है गोल्ड रहता है ये 5 ग्राम आता है पल्लू में रहता है पूरा गोल्ड आता है ट्रेडिशनल होता है ये आपको गुजरात की ट्रेडिशनल साड़ी है ये पटोला है ये पाटन पटोला है इसमें और एक आपको आएगा जो जिसे हम बोलते हैं सिंगल इक्कर होता है ये पाटन पटोला होता है ये सिंगल इक्कर है ये इसका प्राइस है आपको 35,000 की है ये यस सिंगल वीव है क्योंकि ये आपको वन टाइम वीविंग होता है और ये आपको जो होता है 7 टाइम ही ये आपको ईविंग होता है इसमें जितना आपको ये आएगा क्लियरिटी आएगा इसमें नहीं आएगा ये वाला कितना पड़ेगा 2 लाख की है ये 2 लाख हम्म 10 मंथ ऑन सर्विस ईविंग करने के बाद हाँ हाँ ओवन होता है ये पेंट नहीं ये पूरा ओवन होता है ये और इसका जो है प्लाई के हिसाब से होता है इसका ये जैसे आपको आएगा 6x4 प्लाई का रहता है थ्रेड रहता है प्लाई जितना बढ़ेगा वो उतना इसका ये प्राइस बढ़ेगा ये जो है थ्रेड जो है इसमें आपको 10x14 प्लाई का होता है ये थ्रेड होता है ये जो होता है थ्रेड ये है आपको 14 प्लाई का है और ये जो है आपको 10 प्लाई का आता है ये प्लाई जितना बढ़ेगा उतना इसका प्राइस बनेगा और ये प्योर मलबरी सिल्क से होता है ये मलबरी होता है ये मलबरी से ऊपर ये बनाता है पूरा प्रोसेसिंग करके फिर इसको काम करना पड़ता है पूरा पहले उसको टाई एंड डाई होता है वेजिटेबल से ये आपको आएगा मैडम 3500 वेजिटेबल डाई होता है ये फिर जाके बनता है ये पहले इसको आर्ट होता है पेपर के ऊपर पहले इसका आर्ट होता है आर्ट होने के बाद डिजाइन को सेटअप करना पड़ता है एक बार खोलता है एक बार ये होता है टाई एंड डाई होता है फिर उसके बाद जाके ये होता है पूरा सेटअप करने के लिए मिनिमम आपको 2 मंथ लगता है फिर जाके वीविंग होता है इसका 7 टाइमिंग वीविंग होता है ये और एक साड़ी है महाराष्ट्र की होता है ये पैठनी येवला की होती है पैठनी साड़ी होता है ये ट्रेडिशनल होता है शादी में ये सब साड़ी पहनता है महाराष्ट्र में पैठनी बोलते हैं इसे येवला की पैठनी है ये जो होता है पूरा हाथ से होता है पूरा ये पूरा हैंडमेड होता है और ये सिल्क मार्क के साथ आएगा ये जो 100% प्योर सिल्क होगा उसी में आपको सिल्क मार्क आएगा आर्टिफिशियल में नहीं आएगा सिल्क मार्क ये भी आपको मलबरी से बनता है ये आपको आएगा 85,000 की है ये हाँ इसमें आपको सिल्वर एंड गोल्ड का ये रहेगा पॉलिश रहेगा
सिल्वर है, गोल्ड भी है, गोल्ड के ये होगा होता है, इसमें पॉलिश होता है, पानी चढ़ा के फिर होता है, ये पूरा हैंडमेड होता है, ये कड़ुआ बोलता है इसे, ये देखिए ये पूरा हाथ का पूरा काम है, ये साड़ी के गुजरात में किधर बना था, ये आपको महाराष्ट्र में होता है, ये वाला महाराष्ट्र में, महाराष्ट्र का है ये ट्रेडिशनल है ये, और आपको उड़ीसा का ट्रेडिशनल होता है ये संबलपुरी कट होता है, ये संबलपुरी उड़ीसा, हाँ ट्रेडिशनल साड़ी होता है ये भी, आपको हैंडओवन होता है, ये कितना पड़ेगा, ये आपको आएगा 28,000 की है ये, हाँ ये भी 100% सिल्क में आएगा, प्योर सिल्क में आएगा, ये भी हैंडमेड होता है, ये पूरा ओवन होता है, ये पूरा ओवन होता है, हैंडमेड साड़ीज। और एक आपको आएगा गुजरात का होता ही है प्योर घरचोला साड़ीज, ये पैठनी का बॉर्डर आएगा इसमें, बॉडी में पूरा आपको घरचोलों का डिजाइन है, पार्टी वेयर होता ही है, प्योर घरचोला होता ही है, पार्टी वेयर का होता ही है, ये भी हैंडमेड होता है, जाकट वीविंग होता है इसमें, जाकट वीविंग होता ही है, जाकट वीविंग के साथ होता ही है पूरा, ये आपको पड़ेगा 25,000 की है ये, यस टोटली हाथ का काम है ये पूरा, ये सर ये आपको ओवन वीविंग करने के लिए मिनिमम आपको 2 महीने लगता है, 2 महीने में वन सारी बनता है, ये अगर प्रिंट होगा तो उसका रेट आपको पड़ेगा 3-5, 4-5, क्योंकि आपको प्रिंट जो होता है एक दिन में 100 सारी बनता है, और ये सारी बनने के लिए 2 महीने लगता है, टाइम लगता है, और पूरा आपको मीनाकारी वर्क किया है, और पैठनी का ये दिया है, बॉर्डर्स दिया है, इसे मुनिया डिजाइन बोलता है, ये जो डिजाइन है इसे आपको बोलता है प्योर मुनिया बॉर्डर है, ये पैरेट ये पूरा फिगर के साथ आता है, ये टोटली हैंडमेड है, ये బనారస్ జార్జెట్ అన్నమాట, ఆల్ ఓవర్ డిజైన్ వస్తుంది, ఇది శారీ అంతా మీకు ఇలా ఉంటుంది, ఇంకోటి బార్డర్ కింద బార్డర్ పైన బార్డర్ కంటిన్యూ అవుతుంది, ఆల్ ఓవర్ డిజైన్. నెక్స్ట్ ఇందులోనే ఇంకొక వెరైటీ, ఇది ప్లెయిన్ బనారస్ అండి. ఇప్పుడు బనారస్ ఆల్ ఓవర్ చూసారు కదా, ఇది ప్లెయిన్ బనారస్ అన్నమాట, పైన కింద బార్డర్ వస్తుంది, కింద బార్డర్ ఏమో బిగ్ బార్డర్ వస్తుంది. దీని కాస్ట్ వచ్చేసి 6,000 అండి, మీకు 5,000కి వస్తుంది, ఇది కూడా 6,000 మేడం, 5-5 కలర్ వస్తుంది, ఇది కూడా బనారస్ అండి, సిల్వర్ వీపింగ్లా వస్తుంది, టోటల్ ఓవరాల్ శారీ అంతా ఇలా ఉంటుంది, పాచ్ డిజైన్ లాగా బార్డర్ కంటిన్యూ అవుతుంది, ఇది డబల్ షేడ్ అండి, బ్లూ అండ్ లైట్ బ్లూ కాంబినేషన్ వస్తుంది, దీని ప్రైస్ వచ్చేసి 6,000-5,000 వస్తుంది. ఇది బనారస్ బాంధని క్రష్ అండి, ఇది ఇలా వస్తుంది బార్డర్, టోటల్ ఓవరాల్ శారీ ఇది చాలా లుక్ వైజ్ అయితే చాలా బాగుంటుంది అన్నమాట, చూడండి బ్లౌజ్ కూడా చాలా డిఫరెంట్గా ఉంటుంది, ఈ కాంబినేషన్ కూడా రేర్ కాంబినేషన్ అన్నమాట, డిఫరెంట్ టైప్ ఆఫ్ శారీస్, ఇది 6,000, ఇది పటోలా అండి, ఇది టోటల్ ఓవరాల్ శారీ అంతా మీకు ఇలా ఉంటుంది,
అది ప్యూర్ పటోల అన్నమాట, మీకు 7000 కి వస్తుంది. ఇది ఖాదీ సిల్క్ అండి, ఖాదీ సిల్క్ అన్నమాట. బ్లౌజ్ కూడా డిఫరెంట్ గా ఉంటుంది, లైట్ వెయిట్, చాలా బాగుంటుంది అన్నమాట. క్యారీయింగ్ కాదండి, ఖాదీ సిల్క్, ఖాదీ సిల్క్ అన్నమాట, చాలా బాగుంటుంది చూడండి. దీని కాస్ట్ 5500. ఇది టస్సర్ అండి, టస్సర్ వచ్చేసి హ్యాండ్ వర్క్ డిజైన్ లా వస్తుంది, కలంకార డిజైన్. బోర్డర్ వచ్చేసేసి హ్యాండ్ హ్యాండ్ వర్క్ బోర్డర్ లా ఉంటుంది. ఇది 5000 అండి, 4500 వస్తుంది. ఇది టస్సర్ అండి, ప్యూర్ టస్సర్. ఇది గ్రీన్ అండ్ లెమన్ ఎల్లో కాంబినేషన్ లో వచ్చింది, ప్యూర్ టస్సర్ అన్నమాట. బ్లాక్ బ్లౌజ్ వస్తుంది దీనికి. బ్లౌజ్ కూడా చాలా రిచ్ గా ఉంటుంది. ఇది 7000 అండి, 6500 కి ఫైనల్ వస్తుంది. నేను ఆల్రెడీ వీడియో కూడా చేస్తాను. ఇది ఆల్రెడీ కాటన్ అండి, ఆరెనీ కాటన్ అనమాట. హ్యాండ్ పెయింటెడ్ డిజైన్ చేయించి మేమే పెడుతున్నాం ఇలాగా. దీనికి బ్లౌజ్ రన్నింగ్ బ్లౌజ్ వస్తుందండి, మామూలుగా ఇంకొక బ్లౌజ్ సపరేట్ బ్లౌజ్ వస్తుంది. రన్నింగ్ ఉంటుంది, సపరేట్ బ్లౌజ్ సెట్ చేసి. ఆరెనీ కాటన్ అండి, 2000 అండి. ఆరెనీ కాటన్ 2000 అండి, 1800 వస్తుంది. ఇది బనారస్ లోనే ఇలా సెట్ చేసిన బ్లౌజ్ అన్నమాట. జార్జెట్ లో కూడా ఒకటి చూపించుకుంటారా? చాలా బనారస్ క్రష్ కూడా ఉందండి. ఇది ప్యూర్ జార్జెట్ అండి, డబుల్ షేడ్ వస్తుంది, లావెండర్ కలర్ అండ్ లైట్ పర్పుల్ షేడ్ అన్నమాట. టోటల్ శారీ అంతా మీకు ఇలా ఉంటుంది. సిక్స్ థౌజండ్ అండి, మీకు 5500 వస్తుంది. బనారస్ కోరా అండి, ఇది కోరా బనారస్ కోరా. ఇది 8000 అండి, 7500 వస్తుంది. మీకు పైతాని అన్నమాట, ప్యూర్ పైతాని. లేదండి, 10000 మీకు 9000 వస్తుంది. ఇది బనారస్ అండి, ఇది ప్యూర్ బనారస్, ఇది కోరా, ఇది బనారస్. ఇది టస్సర్ మీద కట్ వర్క్ వస్తుందండి డిజైన్. బోర్డర్ అంతా టోటల్ ఓవరాల్ బోర్డర్ అంతా అలా ఉంటుంది. ఇది పళ్ళు అన్నమాట, కట్ వర్క్ డిజైన్. ఇది 5500 అండి, 5000 వస్తుంది. ఇది వచ్చేసి జూట్ సిల్క్ వస్తుంది అన్నమాట. జూట్ అండి, ఇలా కలంకారి డిజైన్ వచ్చి బిగ్ బోర్డర్ వస్తుంది. ఇది 5000, మీకు 4500 పడుతుంది.
మా బౌటిక్ వచ్చేసి కృష్ణానగర్ గ్రీన్ బావర్చి లైన్లో శుభం సిల్క్స్ అని ఉంటుందండి. నెట్లో సర్చ్ చేయండి, అడ్రస్ మీకు ఎగ్జాక్ట్ అడ్రస్ చూపిస్తుంది. కృష్ణానగర్ గ్రీన్ బావర్చి అన్నమాట. అక్కడి నుంచి స్ట్రైట్గా వస్తే శుభం సిల్క్స్ నియర్ హాప్ డైరీ ఆపోజిట్ ఎగ్జాక్ట్. మన దగ్గర అంటే హ్యాండ్ వర్క్ బ్లౌజెస్ మెయిన్ అండి. ఇదంతా హ్యాండ్ వర్క్ ప్యాటర్న్స్ వస్తున్నాయి. ఇవన్నీ రెడీమేడ్ బ్లౌజెస్. దీంట్లో మీకు 32 నుండి 42 వరకు సైజెస్ అవైలబుల్ ఉంటాయి. ఇదంతా ప్యూర్ హ్యాండ్ వర్క్ ఉంటుంది. ప్రిన్స్ కట్ వస్తుందంట మీకు, అండ్ హై నెక్ వస్తుంది. నార్మల్గా మీరు బొటిక్లో ఈ ప్రిన్స్ కట్ హై నెక్ కుట్టించాలంటే ఎంత ఏదన్నా 800 రూపీస్ ఛార్జ్ చేస్తారు. మనం అంతా కలిపి సైజ్ చూడండి, 1150 రూపీస్. ఇది ఇక్కడ స్టిచ్చింగ్ మనదే, క్లాత్ మనదే, వర్క్ మనదే, అన్ని కలిపి 750 రూపీస్. చాలా అంటే చాలా అఫోర్డబుల్, రీజనబుల్ ప్రైస్కి ఇస్తున్నాం. ఇంకా దీంట్లో చాలా ప్యాటర్న్స్ ఉంటాయి. మన దగ్గర హ్యాండ్ వర్క్లో ఉంది, ఇదేమో హ్యాండ్ పెయింటింగ్లో వస్తుంది. హ్యాండ్ పెయింటింగ్, హ్యాండ్ వర్క్ ఉంటుంది. ఇంకా ఇవన్నీ కాకుండా ఈ ప్యాటర్న్ చూడండి, ఈ ప్యాటర్న్ చూడండి. స్వాన్ అండ్ బోర్డ్స్ ప్యాటర్న్ వచ్చింది. ప్యూర్ హ్యాండ్ వర్క్, చాలా అంటే చాలా బ్యూటిఫుల్ ఉంటుంది. దీని ప్రైస్ ఎంత? 1200 రూపీస్, సేమ్ ప్రైస్. చాలా అంటే చాలా రీజనబుల్ ఉంటాయి మన దగ్గర. అండ్ నెక్స్ట్ మన దగ్గర హ్యాండ్ పెయింటింగ్ శారీస్ కూడా అవైలబుల్ ఉంటాయి. చూడండి శారీ అంతా చూడండి, ఇలా వస్తుంది విత్ హ్యాండ్ పెయింటింగ్. ఇదంతా హ్యాండ్ పెయింటింగ్. మరి శారీ ఇది పదవు పైన అమ్మాయి బొమ్మ వచ్చింది. మరి శారీ అంటే ఇలా మీకు చిన్న చిన్న హ్యాండ్ పెయింటింగ్స్ వస్తాయి. ప్రైస్ కూడా చాలా రీజనబుల్, 2400 రూపీస్. అంటే ఇలా మన దగ్గర చాలా ప్యాటర్న్స్ ఉంటాయి. ఇంకా ఈ ప్యాటర్న్ చూడండి, మన దగ్గర అంతా డిజైనర్ పీసెస్ ఉంటాయి. ఇది బ్యాక్, ఇది ఫ్రంట్, అంత డిజైనర్ ప్యాటర్న్ ఉంటుంది. మీరు ఏ ఫ్యాన్సీ శారీ పైకి అయినా ఈజీగా ఇవ్వచ్చు. దీని ప్రైస్ మీకు 950 రూపీస్ అండి. జస్ట్ 950 రూపీస్ మీకు ఇంత డిజైనర్ పీస్ వస్తుంది. నేను నార్మల్గా ఇది స్టిచ్చింగ్కి ఇవ్వాలంటే స్టిచ్చింగ్ బొటిక్లోనే మీకు 700 రూపీస్ ఛార్జ్ చేస్తారు, క్లాత్ అన్ని కలిపి, క్లాత్ కాకుండా. ఇంకా కాన్ఫిడెన్స్ లేని వారికి రెడీమేడ్ వస్తాయా లేవా అన్న వారికేమో మేము ఇదిగో ఈ రకాల పీసెస్ కూడా ప్రొవైడ్ చేస్తామన్నమాట. ఆల్రెడీ వర్క్ చేసి ఉన్న పీసెస్ దీన్ని మీరు తీసుకునేది స్టిచ్చింగ్ చేయించుకోవచ్చు. దాని చాలా ప్యాటర్న్స్ ఉంటాయి మండిగా, బ్లౌజ్ పీసెస్ అండ్ శారీస్ ఉంటాయి. ఇదంతా కాటన్ రెనీన్ వస్తుంది. కాటన్ రెనీన్ పైన హ్యాండ్ వర్క్ వస్తుంది శారీ. ఇలా మన షాప్లో చాలా అంటే చాలా ప్యాటర్న్స్ ఉంటాయి, ఎప్పుడైనా వచ్చి చూడవచ్చు. మన షాప్ పేరు పవన్ క్రియేషన్స్, శ్రీ లక్ష్మీ వైట్ హౌస్ షాపింగ్ మాల్, ఎడ్బీ నగర్లో ఉంటుంది. మన షాప్ పేరు పవన్ క్రియేషన్స్, శ్రీ లక్ష్మీ వైట్ హౌస్ షాపింగ్ మాల్లో ఉంటుంది, ఎడ్బీ నగర్.